సో 19, 20 అవతారాల్లో అంటే ఏకోనవింశే 19వ అవతారంలో ఏకోనవిం అంటే 1, 9 అంటే 19వ అవతారంలో తర్వాత వింశతి వింశతి అంటే 2 20 20వ అవతారంలోను వృష్టి వంశంలో ప్రాప్య జన్మను అవతారాన్ని పొందారు అని చెప్పి చెప్తున్నారు. సో 19, 20 రెండిట్లో కూడా రెండు అవతారాలు వృష్టి వంశంలోనే జరిగాయి, అవతరించడం జరిగింది. సో అంటే రామకృష్ణ. సో రాముడు అంటే ఇక్కడ బలరాముడు, తర్వాత కృష్ణ శ్రీకృష్ణుడిగా ఈ విధంగా ఈ భూమిలో భూమి యొక్క భగవాన్ భగవంతుడు అహరత్ తొలగించారు భారాన్ని అంటున్నారు. సో 19, 20 అవతారాల్లో భగవంతుడు స్వయంగా బలరాముడిగా శ్రీకృష్ణుడిగా ఈ వృష్టివంశం అంటే యదువంశంలో అవతరించారు, ఆవిర్భవించి ఆ విధంగా భూభారాన్ని తొలగించారు. ఏ విధంగా భూభారాన్ని తొలగించారంటే ఎంతో మంది రాక్షసులను అంతం చేయడం జరిగింది శ్రీకృష్ణ అవతారంలో, బలరామకృష్ణులు ఇద్దరు కూడా. సో అందుకని ఈ శ్లోకంలో ప్రత్యేకంగా భగవాన్ అనే పదం ఇక్కడ భగవాన్ భువో భగవాన్ అహరత్ భారాన్ని తొలగించారు, తీసివేశారు. అహరత్ అంటే తొలగించడం అని. సో ఇక్కడ భగవాన్ అన్నారు కాబట్టి రెండు బలరామకృష్ణులు స్వయంగా భగవంతుడి రూపాలని మనకి అర్థమవుతుంది. ఈ విషయం ఇంకా వివరంగా తర్వాత ఇంకా వివరించడం జరుగుతుంది. ఈ అధ్యాయం మొదట్లో మనకు అర్థమైనట్లు చెప్పబడ్డట్లు శ్రీకృష్ణుడు పురుషుడి యొక్క ఒకానొక అవతారం కాదు, ఆయన స్వయంగా అంటే ఏదో చాలా మంది మరి మామూలుగా శ్రీకృష్ణుడు అంటే ఇలా దశావతారాల్లో ఒక అవతారం, కాకపోతే పూర్ణావతారం అని అనొచ్చు, అంటూ ఉంటారు, వింటాము. కానీ ఇక్కడ ఏం చెప్తున్నారు అంటే శ్రీకృష్ణుడు అవతారం కాదు, ఆయన స్వయంగా భగవానుడే అవతరించారు, ఆయన ఒక అవతారం కాదు అని చెప్తున్నారు ఇక్కడ. బలరాముడు శ్రీకృష్ణుడి యొక్క ప్రధానాంశం కదా. మొట్టమొదటి విస్తరణ ఆ బలరాముడి నుండే వాసుదేవుడు, సంకర్షణుడు, అనిరుద్ధుడు, ప్రద్యుమ్నుడు వీళ్ళందరూ కూడా ఆవిర్భవించడం, ఈ చతుర్వ్యూహం అని ఆ నలుగురిని కూడా అనడం జరిగింది. సో శ్రీకృష్ణుడు వాసుదేవుడు అయితే బలరాముడు సంకర్షణుడు. సో మొట్టమొదట ఆ శ్రీకృష్ణుడి యొక్క ప్రథమ అంశంగా బలరాముడు రావడం, ఆయన నుండి ఈ 4 వ్యూహాలు, చతుర్వ్యూహం ఏది వాసుదేవుడు, సంకర్షణుడు, అనిరుద్ధుడు, ప్రద్యుమ్నుడు. శ్రీకృష్ణుడే వాసుదేవుడైతే సంకర్షణుడు బలరాముడు అని చెప్పి ఇక్కడ మనకి ఆ విషయాన్ని వివరిస్తున్నారన్నమాట. సో ఐ థింక్ ఈ రోజుకి ఈ శ్లోకంతో ఆపుదాము. నెక్స్ట్ శ్లోకంలో మరి భగవంతుడు బుద్ధుడుగా ఎలా అవతరించారన్నది నెక్స్ట్ శ్లోకంలో ఉన్నది. అది రేపు చూద్దాము. సో ఈరోజు అవతారం ఈ 19, 20 కంప్లీట్ చేసాం. సో 21వ అవతారంలో బుద్ధ అవతారం అని చెప్తున్నారు. సో మామూలుగా మరి ఇన్ని అవతారాలు కూడా విశదీకరంగా ఈ రకంగా భాగవతంలో చెప్పడం జరిగింది. సో 10 భగవంతుడు అవతారాలు దశావతారాలే అనుకుంటాము, కానీ ఇలా ఎన్నో అవతారాలు ఆయనవి ఉన్నాయి. శక్తి ఆవేశ అవతారాలు అన్నీ కలిపితే ఇంకా ఈ 10 కాదు, ఇంకా చాలా ఉన్నాయి అన్నది మనకి ఇక్కడ విదితం అవుతుంది. సో ఈ రోజుకి ఈ క్లాసు ఆపి రేపు మళ్ళీ కంటిన్యూ చేద్దాము. హరే కృష్ణ. బుద్ధావతారం రేపు చూడొచ్చు. బుద్ధావతారంలో అంటే అంజనాదేవి తనయుడిగా బీహార్ లో అవతరించారు అని చెప్పేసి బుద్ధావతారం గురించి చెప్తున్నారు. అంటే ఈ బుద్ధావతారంలో ముఖ్యమైనది ఏమిటి అంటే ఆయన యొక్క మాంసభక్షణ లో ఆయన జనులు ఆ టైంలో మాంసభక్షణ ప్రియులు కాబట్టి ఏ రకంగా ఈ బుద్ధుడు
మరి జంతు బలులను కూడా ఆయన తిరస్కరించడం జరిగింది. ఎందుకంటే వేదాల ప్రకారం కొన్నిసార్లు ఏదో అంటే సరి అయిన రీతిలో ఒక జంతువుని బలి ఇచ్చినా అది ఆ జంతువుకే విముక్తి మోక్షాన్ని కలిగిస్తుందనేటటువంటి విషయం ఉన్నా కూడా అసలు అహింస అనేది ఒక పెద్ద సిద్ధాంతం బుద్ధావతారంలో. కాబట్టి అహింసను తనదైన సిద్ధాంతాన్ని ప్రచారం చేసిన బుద్ధుడు వేదాల్లో నిర్దేశింపబడిన జంతు బలులను కూడా ఆయన తిరస్కరించడం జరిగింది. ఇది బుద్ధావతారంలో చాలా ముఖ్యమైనటువంటి ప్రచారం. ఆయన యొక్క అవతార ఉద్దేశ్యం ఏమిటి అంటే అహింస. అహింసను ఆ రకంగా ఆయన ఎటువంటి అహింసను కూడా వేదాలు ఇలా బలి ఇవ్వడం కూడా ఆయన ఒప్పుకోలేదు. సో ఎందుకు అంటే ఆ టైంలో జంతువధ విచ్చలవిడిగా ఉన్నది. కాబట్టి నిర్దాక్షిణ్యంగా ఈ మూగజీవులను చంపడం అనే విషయం పట్ల ఎంతో కరుణామూర్తి కాబట్టి బుద్ధుడు ఈ అహింసా సిద్ధాంతాన్ని ఈ రకంగా ప్రచారం చేశారు. కాబట్టి వేద నియమాలు అంగీకరించను అని ప్రకటించటమే కాకుండా జంతువధ వల్ల కలిగే విపరీతమైన మానసిక ప్రభావాలు ఏమిటో కూడా ఆయన నొక్కి చెప్పడం జరిగిందనమాట. సో ఈ మూర్ఖ జనులు చాలామంది మరి భగవంతుడి మీద శ్రద్ధ లేని వాళ్ళు ఇలా అంటే సమయానికి మరి భగవద్ అనుభూతి మార్గంలో ముఖ్యమైన అంశాలు నైతికంగా క్రమశిక్షణతో ఉండడం, అహింస, ఇటువంటి ధర్మాల్లో వాళ్ళు శిక్షణ పొందడం జరిగింది. ఆ రకంగా బుద్ధుడు నాస్తికులను కూడా మరి కొంతమందిని ఈ రకంగా మార్చడం జరిగింది అంటూ బుద్ధావతారంలో ముఖ్యమైనటువంటి అంశ అహింస ప్రచారం అన్నది ఇక్కడ మనకి భాష్యంలో చెప్తున్నారు. బట్ రేపు శ్లోకం చూడొచ్చు. సో 20 నెక్స్ట్ అవతారంలో ఆయన గయ ప్రాంతంలో అంజనాసుతుడు గైన బుద్ధుడిగా అవతరించను అని చెప్పి ఈ నెక్స్ట్. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ప్రణామాలు మాతాజీ. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ మాతాజీ. ప్రణామాలు.